그때 기회인이 아니라 그냥 네가 확 뒤져버렸어야 되는 건데 미친년아! 너 빨리 비행기표 알아보는 게 좋을 거야. 미성년자이긴 해도 죄질이 너무 더러워서 어디 멀리 도망가는 게 나을 것 같은데. 너 이제 다 끝인 것 같지? 내가 너 따위 기균충한테 이대로 당할 것 같아? 착각하지 마. 변하는 건 없다고. 절대 변하는 건 없다고.